హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ప్లానెట్ లీఫ్. దైనందిన జీవితంలో పనులన్నీ సక్రమంగా జరగాలన్నా, ఆరోగ్యంగా ఉండాలన్నా, అసలు బ్రతికి ఉండాలన్నా భూమిపై పుట్టిన ప్రతి జీవికి ఆహారం ఎంతో అవసరం. ఈ ప్రకృతిలో భాగమైన ప్రతి జీవి వాటి శారీరక నిర్మాణాన్ని బట్టి అవి తీసుకునే ఆహారం కూడా ఆధారపడి ఉంటుందనే విషయం మనకి అవగతమే. అయితే వీటన్నిటిలో ఏనుగులు మాత్రం ఎంతో ప్రత్యేకం అని చెప్పవచ్చు. కొన్ని వేల సంవత్సరాలుగా నేలపై నడిచే జీవులలో అతిపెద్ద జీవి ఏనుగు. దాని భారీ ఆకారానికి తగ్గట్లుగానే అది ప్రతిరోజు దాదాపు 300 కేజీల ఆహారాన్ని తీసుకుంటుందట. అందులో ఎక్కువగా ఆకులు, అలములు, వివిధ రకాల పండ్లు, ఇలా అడవులలో దొరికే వివిధ రకాలైన శాకాహార పదార్థాలను ఏనుగులు ఎక్కువగా తింటుంటాయని మనలో చాలా మందికే తెలుసు. అయితే ఒక దట్టమైన అడవిలో ఉండే ఏనుగులు మాత్రం ఆకులు, అలమలతో పాటు మట్టిని, రాళ్లను తింటున్నాయట. అదేంటి, అడవిలో ఉండే ఏనుగులంటే వాటికి అవసరమయ్యే ఆహారం పుష్కలంగా ఉంటుంది కదా, అలాంటప్పుడు అవి మట్టి తినాల్సిన అవసరం ఏమొచ్చింది వంటి సందేహములు మనలో చాలా మందికి కలుగుతాయి. ఆ ప్రశ్నలకు సమాధానాలు తెలియాలంటే ఈ వీడియో పూర్తిగా చూడండి. భూమి పుట్టినప్పటి నుంచి నేటి వరకు ఎన్నో రకాలైన వాతావరణ పరిస్థితులను కలిగి ఉంది. అందువల్ల ఆయా సమయాల్లో ఉన్న వాతావరణ పరిస్థితులను బట్టి వివిధ రకాలైన ప్రాణులు పుట్టడం, ఆ తర్వాత కొన్నేళ్లకు అంతరించిపోవడం జరిగింది. అదే విధంగా కొన్ని లక్షల సంవత్సరాల క్రితం ఏనుగుల వంశానికి చెందిన కొన్ని రకాలైన ప్రాణులు ఉండగా, ఆ తర్వాత కాలంలో వచ్చిన మార్పుల వల్ల అవి అంతరించిపోవడం జరిగింది. అయితే అవి భూమిపై గడ్డు పరిస్థితులు ఎదుర్కొంటున్న కాలంలోనే ఎలిఫెంటిడే ఫ్యామిలీ నుంచి పుట్టుకొచ్చిన మరో జీవి ఏనుగు అని పలు జీవశాస్త్రవేత్తలు చెప్తున్నారు. అప్పటి నుంచి ఇప్పటి వరకు ఇవి పూర్తి శాకాహార జంతువులుగానే ఉంటూ ఆకులు, అలమలనే తింటూ ఉన్నాయి. కానీ ఇప్పుడు చెప్పుకోబోయే ఏనుగులు మాత్రం అందుకు విరుద్ధంగా మట్టిని తినడం అందరికీ ఆశ్చర్యం కలిగించినా అవి చేస్తున్న పని వెనుక ఎంతో విజ్ఞానం దాగి ఉందని పలువురు జీవశాస్త్రవేత్తలు చెప్తున్నారు. వారు చెప్తున్న విషయాల గురించి తెలుసుకోవాలంటే ముందుగా ఆఫ్రికా ఖండంలో జీవ వైవిధ్యానికి ఎంతో పేరుగాంచిన సవానా అడవులకు వెళ్ళాలి. ఆ ప్రాంతంలో 2 బలమైన దేశాలైన ఉగాండా, కెన్యాల సరిహద్దులలో మౌంట్ ఎల్గాన్ అనే అంతరించిపోయిన అగ్నిపర్వతం ఒకటి ఉంది. దాదాపు 24 మిలియన్ సంవత్సరాల క్రితం ఈ అగ్నిపర్వతం నిత్యం లావా కక్కుతూ అతి భయంకరంగా ఉండేదట. అయితే కొన్ని వేల సంవత్సరాల క్రితం నుంచి మౌంట్ ఎల్గాన్ పూర్తిగా చల్లబడిపోవడంతో అక్కడ మొక్కలు పుట్టుకొచ్చి 20 కిలోమీటర్ల వ్యాసార్థం ఉన్న ఆ పర్వతం ఇంకా దాని చుట్టూ ఉన్న ప్రాంతం అడవిగా మారిందని పలువురు నిపుణులు చెప్తున్నారు. అంతేకాదు, ఒకానొక సమయంలో మౌంట్ ఎల్గాన్ ఆఫ్రికా ఖండంలోనే అతిపెద్ద పర్వతంగా ఉండేదట. ఆ సమయంలో ఈ పర్వతం ముందు మౌంట్ కిలిమంజారో కూడా చాలా చిన్నదిగా ఉండేదట. అయితే కాలగమనంలో అక్కడున్న భూమి పొరలలో వచ్చిన అనేక మార్పుల కారణంగా మౌంట్ ఎల్గాన్ ఎత్తు తగ్గిపోయి 4321 మీటర్లకు పడిపోయిందని పరిశీలకులు చెప్తున్నారు. ఇదిలా ఉంటే సాధారణంగా ఎక్కడైతే మొక్కలు ఎక్కువగా ఉంటాయో అక్కడ ఎన్నో జీవులు ఆవాసం పొందుతూ ఉంటాయి. అటువంటిది ఒక అడవి ఉంటే వాటిలో ఇంకెన్ని రకాలైన జీవులు ఉంటాయో ప్రత్యేకంగా చెప్పనవసరం లేదు. అదేవిధంగా మౌంట్ ఎల్గాన్ చుట్టూ ఏర్పడ్డ అడవిలోకి ఎన్నో వేల సంవత్సరాల క్రితమే ఏనుగులు కూడా వచ్చాయట. అయితే కొన్నేళ్ల క్రితం ఆ ప్రాంతంపై పరిశోధన చేయడానికి వెళ్లిన శాస్త్రవేత్తలకు మౌంట్ ఎల్గాన్ వద్ద నివసించే ఏనుగులు వింతగా ప్రవర్తించడం గమనించారట. వారు చెప్పిన దాని ప్రకారం ఉదయం మొత్తం సాధారణ ఏనుగుల్లాగా ఆ ప్రాంతంలో దొరికే ఆకులు, అలమలు తిని బ్రతికే అక్కడి ఏనుగులు సూర్యుడు అస్తమించే సమయానికి మౌంట్ ఎల్గాన్ క్రింద ఉన్న గుహల్లోకి వెళ్తాయని తెలుస్తుంది. ఒకప్పుడు ఆ పర్వతం నుంచి లావా ఎక్కువగా ప్రవహించడం వల్ల అక్కడ చాలా గుహలు ఏర్పడ్డాయట.
అయితే వాటిలో ఒకటైన కిటుమ్ అనే కేవ్ మాత్రం దాదాపు 60 అడుగుల వెడల్పుతో 150 అడుగుల పొడవుతో 10 మీటర్ల ఎత్తుతో మౌంట్ ఎల్గాన్లోని గుహల్లో అతిపెద్దదిగా పేరు తెచ్చుకుంది. ఆ గుహల్లోకి ప్రతిరోజు రాత్రి వేళ ఏనుగులన్నీ కలిసి ఒకదాని తర్వాత ఒకటి వెళ్తాయట. అసలు ఏమాత్రం వెలుతురు లేకుండా చిమ్మ చీకటిగా ఉండే ఆ గుహల్లోకి వెళ్ళడానికి ఆ ఏనుగులు గోడలపై పలు గుర్తులు పెట్టుకుంటాయని శాస్త్రవేత్తలు చెప్తున్నారు. ఇక్కడ మరో వింత ఏంటంటే అక్కడికి వచ్చే ఏనుగుల్లో అధిక శాతం ఆడ ఏనుగులేనని, తక్కినవన్నీ వాటి పిల్లలని, ఆ ఆడ ఏనుగుల్లో కొన్ని గర్భంతో ఉన్నవి కూడా ఉంటాయని పరిశీలకులు చెప్తున్నమాట. అవి అంత కష్టపడి కిటుమ్ గుహల్లోకి వెళ్ళడం వెనుక ముఖ్య కారణం ఆ గుహ గోడల్లో దొరికే మట్టి కోసమేనట. ఆ ఏనుగులు వాటి బలమైన తొండం ఇంకా కొమ్ములను ఉపయోగించి గుహ గోడలకు చిన్న చిన్న రంధ్రాలు చేస్తూ అందులోంచి వచ్చే మట్టిని నోటిలోకి పెట్టుకుని తింటాయట. ఇవి అలా చేయడం వెనుక ఎంతో పెద్ద సైన్స్ దాగుందని నిపుణులు చెప్తున్నారు. ఎందుకంటే ఒకప్పుడు అగ్నిపర్వతంగా ఉండి ఆ తర్వాత చల్లబడ్డ మౌంట్ ఎల్గాన్లోని గోడలలో ఎన్నో లవణాలు, మినరల్స్ తో కూడుకున్న మట్టి ఉంటుందట. అందులో మరి ముఖ్యంగా కిటుమ్ గుహల గోడల్లోని మట్టిలో కాల్షియం, మెగ్నీషియం, నేట్రియం వంటి మినరల్స్ పుష్కలంగా ఉంటాయట. సాధారణంగా ఏనుగులు తినే మొక్కల్లో ఉండే నేట్రియం శాతం కంటే కిటుమ్ గుహగోడల్లో ఉండే నేట్రియం శాతం 100 రెట్లు ఎక్కువగా ఉంటుందని నిపుణులు చెప్తున్నారు. సాధారణంగా రోజంతా కష్టపడి ఎన్నో ఆకులు, కొమ్మలను, పొదలను తిని దొరికిన నీటిని తాగే ఏనుగులకు అవి తీసుకున్న ఆహారం తక్కువైనా లేదా వాటిలో సరిపడ్డ న్యూట్రిషియస్ వాల్యూస్ లేవని గ్రహించిన అవి ఆ రోజు రాత్రి కిటుమ్ గుహల్లోకి వెళ్లి రాత్రంతా వాటికి కావలసినంత మట్టిని తిని తిరిగి తెల్లారేసరికి బయటికి వచ్చేస్తాయట. అందులోనూ గర్భం దాల్చిన ఏనుగులను అధికంగా న్యూట్రిషియస్ ఫుడ్ అవసరం ఉంటుంది కాబట్టి అవి ప్రతిరోజు క్రమం తప్పకుండా కిటుమ్ గుహల్లోకి వెళ్తాయని నిపుణులు చెప్తున్నారు. అంతేకాదు మౌంట్ ఎల్గాన్ చుట్టుపక్కల రాత్రి సమయంలో దాదాపు 0 డిగ్రీల దాకా ఉష్ణోగ్రతలు పడిపోవడంతో అక్కడ ఉండే ఏనుగులు రాత్రి వేళల్లో గుహలోకి వెళ్ళడానికి అధిక ఆసక్తి చూపిస్తున్నాయని, దానివల్ల వాటికి చలి నుండి రక్షణ కలగటమే కాకుండా మంచి న్యూట్రిషియస్ ఫుడ్ కూడా కలిసి వస్తుందని నిపుణులు చెప్తున్నారు. ఈ కారణం వల్లనే ప్రపంచంలోని ఇతర ప్రాంతాల్లో ఉండే ఏనుగుల కంటే మౌంట్ ఎల్గాన్ దగ్గర పెరిగే ఏనుగులు ఎంతో ఆరోగ్యవంతంగా ఉంటాయని కొంతమంది శాస్త్రవేత్తలు చేసిన పరిశోధనల్లో తేలిందట. మరిన్ని ఇన్ఫర్మేటివ్ వీడియోస్తో మళ్ళీ మీ ముందుకు వస్తాను. మరి ఆ వీడియోస్ను మిస్ కాకూడదు అనుకుంటే మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. అలాగే వీడియోస్ను లైక్ అండ్ షేర్ చేయడం మర్చిపోకండి.